นี้รายก๋านข่าวสารพระพุทธศาสนาจาวเหนือก็ได้มาพบปะกับต้านผู้ชมแถมครั้งนึ่ง ก็วันนี้ก็จะได้มีโอกาสในก๋านมาพบปะกับปราชญ์จาวบ้าน ซึ่งเป๋นปราชญ์ด้านพระพุทธศาสนา ในเทปก่อนนั้นได้นำเรื่องราวตี้เป๋นประเพณีวัฒนธรรมเกี่ยวกับสงกรานต์ หรือปี๋ใหม่เมืองของคนเมืองบ้านเฮา โดยได้ฮับเมตต๋าจากพระเดชพระคุณหลวงพ่อพระครูปริยัติยานุศาสตร์ รองเจ้าคณะอำเภอเมือง จังหวัดเจียงใหม่ วัดฝายหิน ได้เมตต๋ามาบอกกล่าว สิ่งตี้เป๋นประโยชน์ทางด้านประเพณีวัฒนธรรมปี๋ใหม่เมือง แต่ในคราวนี้ก็ได้มีโอกาสมาพบปะกับปราชญ์จาวบ้าน ก็คือป้อหนาน ไกรสร กันทา ซึ่งป้อหนานนั้นเป๋นป้ออาจ๋ารย์ หรือมัคนายกนะ ของวัดอินทขิล นอกจากนั้นป้อหนานก็ยังได้เป๋นจิตอาสาตี้ได้ทำงานด้านสื่อสารมวลชน คือเป๋นดีเจสถานีวิทยุ FM 96.0 ของวัดพระธาตุดอยสุเทพ และเป๋นดีเจของสถานีวิทยุ FM 104 หรือ 104.50 วัดฝายหินแถมตวย วันนี้ก็ต้านอาจ๋ารย์ได้อยู่ใก้ๆ นี่แล้ว หรือป้อหนานไกรสรได้อยู่ใก้ๆ นี่แล้ว พร้อมตี้จะได้พบปะกับต้านผู้ชมตางบ้าน ในโอกาสนี้ขอเจริญพรป้อหนาน ครับ ขอกราบนมัสการพระอาจ๋ารย์นะครับ พระเถรานุเถระ ตั๋วพื้นบ้านล้านนาเจียงใหม่บ้านเฮานะครับ ตลอดเถิงครูบาอาจ๋ารย์ต้านเจ้าตังหลายทุกท่านทุกคนนะครับ ตี้ดูรายก๋านสถานีโทรทัศน์เนาะ สถานีวิทยุโทรทัศน์นะครับ วันนี้ป้อหนานไกรสรนะครับ ก็จะได้มาสนทนาจารีตฮีตฮอยนะครับ ปื๊นบ้านล้านนาของเฮานะครับ ในเรื่องของปี๋ใหม่เมืองนะครับ ปี๋ใหม่เมืองเนี่ย คนเฒ่าคนแก่นี่จะต้องฮับฮู้นะครับ เพราะว่าเยาวชนคนรุ่นใหม่นี่บ่ใค่ฮู้เรื่อง ก็บ่ใค่ฮู้เรื่อง เจริญพร ครับ เป๋น เรียกว่าเป๋นสังคมยุคใหม่ มันอาจจะห่างกั๋นหน่อย ครับ วันเน่ามันอาจเป๋นอย่างใด วันพญาวันอย่างใด วันสังขารล่องเป๋นอย่างใด เขาบ่ฮู้ นั่นแหละ นั่นแหละ ฮู้ก้าอัน 14 ธันวานั่น 14 กุมภาพันธ์ วาเลนไทน์นี่ จ๋ำขึ้นอกขึ้นใจ๋เนาะ อันนี้มันเป๋นสังคมยุคใหม่เนาะ ใช่ ใช่ แต่มันก็บ่ใจ้เรื่องเสียหาย แต่ว่า ครับ เฮาก็ควรตี้จะบ่ลืม ครับ รากเหง้า ครับ ฮีตฮอยเก่า ครับ ประเพณีของคนเมืองจาวเหนือบ้านเฮา ครับ ของเฒ่าคนแก่นี่สำคัญ เฮาจะต้องฮู้ จะต้องบอกลูกบอกหลานนะครับ ว่า ปี๋ใหม่เมืองเน่อ เปิ้นมีหยังพ่องนี่นะ เจริญพร อย่างในเมืองเจียงใหม่เฮานี่ก็จะเริ่มต้นตี้แห่พระพุทธสิหิงค์ อ๋อ พระผุนแสนห้านี่นะ ศักดิ์สิทธิ์ขนาดเลย เจริญพร ถ้าเปิ้นแห่วันไหนน่ะ โดยมากเปิ้นจะแห่วันมหาสงกรานต์ วันสังขารล่องเนาะ สังขารล่อง ถ้าเปิ้นแห่ เปิ้นเอาพระออกจากวัดมาเนี่ย ฝนตกเลย อ๋อ อันนี้แหละความศักดิ์สิทธิ์ของพื้นบ้านล้านนาของเฮา ฝนจะตกทันทีเลย เป๋นฝน เป๋นลมไม้หักลักกุด โอ้โห อ๋อ อันนี้อ่ะ คือมันความศักดิ์สิทธิ์ของล้านนา ฮะ นะครับ แห่พระพุทธสิหิงค์ แห่ เปิ้นก็จะมีจาวบ้านจาวจองเนาะ มา เปิ้นจะเอาน้ำขมิ้นส้มป่อยไปอยู่ข้างหนตางเนี่ย ตี้เปิ้นเอาพระแห่มานะ เส้นตางตี้ ตี้เปิ้นจะแห่มา พระสิงห์เนาะ ครับ พระสิงห์ผ่าน เปิ้นจะเอาน้ำขมิ้นส้มป่อยไปผายอยู่ข้างตางนะ จะเต้น จะฟ้อน จะลำกั๋น จะเดินขบวนกั๋นนี่นะ กั๋นไปเส้นเป๋นสายนะ นี่ก็เริ่มต้น เริ่มต้นตี้แห่พระพุทธสิหิงค์นะ แล้วก็ต่อไปก็เป๋นวันดาเนาะ วันดาก็ดาครอบดาครัว โดยมากจะเป๋นวันเนานั่นน่ะ ตี้เป๋นวันดานี่นะ ถ้าเฮาจะอู้เถิงเรื่องวันสังขารล่องก่อนเนี่ย ป้อหนาน ครับ มันจะมีความเจื้อนึ่งตี้ว่าเวลาสังขารล่อง ปู่สังขาร ย่าสังขาร ตี้จะมาเก็บเอาสิ่งตี้เป๋นอัปมงคล สิ่งตี้บ่ดี ขี้เยื่อขี้โคต่างๆ ครับ ตี้จาวบ้านเปิ้นกวาดเปิ้นก๋องไว้เนี่ย ครับ เวลาตี้สังขารล่อง ป้อหนาน ครับ ตี้เปิ้นยิงปืนกั๋นก็ดี เผาขี้เยื่อขี้โคกั๋นก็ดี อย่างต่างๆ ครับ เหล่าเนี้ย ครับ เปิ้นมีความเจื้อตางปราชญ์จาวบ้านจาใด คือสมัยโบราณโบราณเนี่ยนะ เปิ้นบอกว่า คนเฒ่าคนแก่เปิ้นบอกว่า หื้อซักผ้าซักครัวเนาะ ล้างบ้านล้างจอง เผี้ยวหอเผี้ยวเฮือน ปักยักย้ายอะหยังตังหลาย ทำความสะอาดบ้าน แล้วก็บางท่าน บางตี้บางแห่งนี่เปิ้นจะไปล้างวัดตวย อ๋อ ล้างศาลา วัดวิหารอย่างนี้นะ ล้างโบสถ์ เปิ้น จะปากั๋นไป วิหาร ลานเจดีย์เนาะ ครับ เข้าไม้ศรีมหาโพธิ์ ครับ เฉพาะวันสังขารล่องนี่นะ วันสังขารล่อง นี่แหละ ครับ แล้วก็ต่อไปก็เป๋นวันดานะ ก็ดาครอบดาครัวอะหยังตังหลายเนี่ย คือวันเน่า เออ วันเน่า ถ้าเฮา นะครับ นับจากวันสังขารล่อง 13 หรือปี๋นี้ 14 นะ 14 วันถัดไปก็คือ 15 15 เป๋น ครับ วันเน่าหรือวันเนา ครับ เปิ้นจะดาครอบดาครัวกั๋นไป นะ เกียมดอก เกียมดวง ข้าวต้มข้าวหนมเนาะ ครับ ไปตี้วัดตี้วา ตานหาผีเต้าเน่าเงิน บรรพบุรุษบรรพชนตังหลายเนี่ยก่ะ ตานตุงตวย ตุงไส้หมู ตุงราศี 12 ราศีอย่างกั๋นเนี่ย อันนี้คือตานพร้อมเจดีย์ทราย เออ พร้อมเจดีย์ทราย อันนี้เฮาจะไปตานวันพญาวันเนาะ วันพญาวัน แต่วันเน่าเนี่ยเฮาขนครัวก่อน ขนทรายเข้าวัดก่อน เออ คนเฒ่าคนแก่เปิ้นมีกุศโลบายเหรอ วันเน่าสูจะไปด่ากั๋นเน่อ ปากจะเน่าจะเหม็น เปิ้น เออ อันนี้แหละ อันนี้ตี้อยากจะถามป้อหนานว่าเนี่ย เออ เปิ้นบ่หื้อแจ้งหื้อด่ากั๋น บ่หื้ออู้จ๋ากำหยาบกำ ใช่ ด่ากำแจ้ง ครับ กำตี้มันจะเป๋นอัปมงคลต่างๆ ใช่ ใช่ เพราะบ่หื้อ กั๋วว่ามันจะเป๋นสิ่งตี้เริ่มต้นชีวิต บ่ดี ด้วยกำอู้ตี้บ่ดี ครับ เปิ้นบ่หื้ออู้ และแหมอย่างนึ่งเปิ้นบ่หื้อนอนหลับตวยนะ อ๋อ เออ วันเน่านี่นะ โบราณแต๊ๆ นี่นะเนาะ ครับ เปิ้นบ่หื้อหลับหื้อนอนหยัง มีความเจื้อว่าจาใดเกี่ยวกับสิ่งเหล่านี้ อ๋อ อันนี้มันเป๋นจารีตตี้ฮอยโบราณตี้คนเฒ่าคนแก่เปิ้นว่ามาเนาะ เฮาก็เอาสืบๆ ตานๆ กั๋นไปนะครับ สืบๆ ตานๆ กั๋นไป แบบเฮาไปวัดแล้ววันปากปี๋เนาะ ก็เปิ้นก็จะไปดำหัวคนเฒ่าคนแก่นะ ครูบาอาจ๋ารย์ต้านเจ้า ตุ๊อุ๊ย ตุ๊ปู่ ตุ๊ลุงกายะ เป๋นก๋านแสดงความเคารพ แล้วก็เปิ้นจะมีก๋านตี้เอาผลไม้มงคลเนี่ยมาเลี้ยงกั๋นในวันปากปี๋ อ๋อ นั่นคือแก๋งมะนูน อ๋อ คนเฒ่าคนแก่เปิ้นว่าแก๋งมะนูน เป๋นจาใดเพราะแก๋งมะนูน เพราะจะหื้อได้เกื้อได้หนุนไปทั้งปี๋เลย อ๋อ นะ ได้ฮับก๋านอุดหนุน อุปถัมภ์บำรุงเนาะ แล้วมีแหมอันนึ่ง เปิ้นจะยำผักกุ่ม ยำผักกุ่ม เออ ผักกุ่มนี่จะอยู่กั๋นเป๋นกุ้มเป๋นก้อน สามัคคีกั๋น สามัคคีกั๋น อันนี้เปิ้นจะเอาวันปากปี๋ เวลาไปดำหัวคนเฒ่าคนแก่ต๋ามบ้านต๋ามจองนะ เปิ้นก็จะเอาเนี่ยมาเลี้ยงกั๋น มาเลี้ยงลูกเลี้ยงหลาน เลี้ยงคนตี้เปิ้นมากะยะ มีความเจื้อ มาบ้านมาจองเนาะ ครับ มีความเจื้อแบบนั้นตวย อันนี้คือ นะครับ วันปากปี๋ วันปากปี๋ นะครับ เปิ้นก็จะเลี้ยงในช่วงเวลาปี๋ใหม่เมืองนี่นะ เถิงวันตี้ 30 เมษาเปิ้นเน่อ ตี้เปิ้นดำหัวกั๋นนี่นะ อ๋อ เออ เปิ้นจะไปเถิงปู๊นก่อน ก็เรียกว่า คือถ้าโบราณเนี่ยไปเถิง 30 เมษาเนาะ ซ้ำเตื้อมันบ่ตัน ต้องอยู่ตังไก๋ อยู่ตังกรุงเทพฯมาบ่ตันนี่เนาะ เออ มาดำหัวแม่ ดำหัวป้อ ดำหัวอุ๊ย หัวปู่ ย่า ตา ยาย อย่างเงี้ย เออ ผ่อน ในช่วง 30 วันตี้ 30 ปู๊นก่อน มันจะหยุดกั๋นนะ ยืดขยายกั๋นไป เออ ยืดขยายออกไป เหมือนกั๋นอัน เหมือนกับอันเฮาหดน้ำกั๋นเนี่ยเนาะ ครับ หดน้ำกั๋น ปกตินะ ถ้ากฎหมายเปิ้นอนุญาตเนี่ยก็คือ 13 14 15 หรือ 16 ครับ อันนี้สุดๆ ละ ครับ แต่ถ้าปื๊นเมืองบ้านเฮาเนี่ย จาวเหนือบ้านเฮาเนี่ย ล้านนาบ้านเฮาเนี่ย ครับ แต่ก่อนเนี่ยเล่นไปได้เรื่อยๆ เนาะ เล่นเรื่อยๆ ถ้าว่าบ่กั๋วเปียะอี้นะ เออ เมื่อก่อนนี่มาเอาไปนอนนี่วันตี้ 10 เมษานี่เอาแล้วโล เล่นละเนาะ โอ้ หดกั๋นละ เล่นกั๋นเฉพาะอ่อนนะ แต่ฝ่ายไปฝ่ายมาต้องระมัดระวังไว้ละโล ต้องขออนุญาตเปิ้นก่อนนะเนาะ เออ อย่างบ่าเดี่ยวมันคนเนี่ยก๋านทำงานหนักเนาะ แม่นละ บางท่านบางคนไปหดน้ำเปิ้นก่อนเวลาอ่ะ เออ มาเดี๋ยวเปิ้นแจ้งหัว เปิ้นบ่ใจ้อวยพร เปิ้นด่าหัวเนาะ เปิ้นด่าหัว เออ อาจจะกำบ่ดีบ่งามมาว่ากั๋นเนาะ แต่ เพราะว่าสงกรานต์ปี๋ใหม่เฮาก็บ่ควรจะเล่นก่อนเวลา ก็คือระวังหน่อย ครับ สมัยนี้เปิ้นเนี่ยก๋านทำงานอยู่อ่ะ แม่นแล้ว เออ เนี่ย แล้วมีอย่างอันนึ่งตี้มีกิจกรรมสำคัญ พระอาจ๋ารย์ครับ เป๋นจาใด พวกป้อน้อยป้อหนาน พวกไอ้ศิลปินตังหลายเป๋นบ้านล้านนานี่นะ อ๋อ เปิ้นจะเปลี่ยนขันครู เออ อันนี้ ขันดอก เกยได้ยิน ขันดอก เป๋นจาใดเนาะ ขันครูเนี่ยจะเปลี่ยนวันพญาวัน ตี้มีครูบาอาจ๋ารย์ ครับ บ่ว่า ครับ ศิลปวิทยาแบบไหน ครับ เป๋น เนาะ ฟ้อนดาบฟ้อนเจิง เป๋นครูจ๊อยครูซอ สืบสานต๋ำนานปี่ซออย่างใค่อะ ป้อน้อยป้อหนาน ป้ออาจ๋ารย์อย่างผมนี่ก็มีเหมือนกั๋น มีขันตั้ง มีขันครู ขันครูครับ ก็มาเปลี่ยนกั๋นในวันนี้ ครับ เฮาจะต้องดาไว้ในวันดาเหมือนกั๋นนะ อ๋อ ในวันเนานะ ฮะ ดาไว้ พอเถิงวัน พญาวัน พญาวันปุ๊บ เฮาก็เปลี่ยนเลย เปลี่ยนเลย เปลี่ยนเนี่ย บ่ใจ้ว่าเปลี่ยนไปเลยนะ มีต๋ำรา มีต๋ำรา เวลาสวยเก่าเนี่ย เปิ้นจะดึงเอาไม้กะลัดออกหมด อ๋อ หื้อมันขำหั้น บ่หื้อขำหื้อกา ครับ บ่หื้อขำหื้อกา นะ แล้วก็เวลาแป๋งสวยหมากสวยปูเนี่ย ปูสี่ใบ หมากสี่ข้อ สี่แว่น สี่อันนั่นนะ สี่ข้อ ตัดเป๋นเส้นสี่อัน สี่อัน หมากนี่จะต้องหงายขึ้น บ่ใจ้เอาคว่ำลงในสวย อ๋อ เอาหงายขึ้น เพราะว่า มันหงายได้ดีอะ น่ะ มันงอกงาม ครับ งอกงาม เพราะว่าอันตี้หงายเนี่ยหมายถึงว่า ครับ มีสติปัญญา ได้ฮู้ได้หัน ครับ ได้ปฏิบัติบ่มืดบ่บอด ครับ หื้อได้ฮู้ได้หัน ได้สติปัญญาสว่างไสว ครับ เนาะ ครับ ตันผู้ตันคน ครับ อันนี้เป๋นปรัชญาตี้เปิ้นแฝงไว้ ครับ กับวิธี ครับ สมัยก่อนเปิ้นก็จะมีก๋านสักยันต์น่ะ มีสักยันต์ตวย สมัยก่อนนี่นะ หม้อป้อหนานไกรสอนเป๋นเณร อ๋อ จะมีคนนึ่ง เก่ง เก่งสักยันต์ มาถามตุ๊ลุงอะ ตุ๊ลุงตี้เฮาอยู่ตี้วัดนะ ท่านอาจ๋ารย์ ตุ๊ลุงจะสักยันต์ก่อเหรอ ป้อหนานไปหัน เปิ้นอู้กับตุ๊ลุงเนาะ แล้วปอดีตี้นั่งตุ๊ลุง ใก้ๆ ตุ๊ลุงฮะ มีขวาน มีมุยอันนึ่ง คมขนาดนะ เปิ้นก็จักเอาเสื้อตี้อันใต้ต๊องเปิ้นเนี่ยออก แล้วเปิ้นก็ฟันสองหน้าหั้นน่ะ ปุ๊บ ออกไป ว่า โอ้ มันหยังว่าเข้าอี้เนาะ โอ้ ก็คนก็แตกตื่นกั๋นไปสักยันต์ สักยันต์ สักในวันพญาวันเนาะ วันพญาวันนั่น วันนั้นวันเดียว อ๋อ เปิ้นจะขัดราชวัตรเหรอ แป๋งต้นกล้วยกาบกล้วย แล้วเอาแป๋งขัดราชวัตรน้อยๆ แล้วก็นอนในหั้น อ๋อ ในวิหาร หน้าพระเจ้า เรียบร้อย เปิ้นก็จะสัก สัก สัก เอ๊ะ สมัยนั้นฮู้สึกว่าจะเป๋นเก้ายอดอะอย่างเนี้ย ตี้เปิ้น ยันต์เก้ายอดเนี่ยเนาะ ยันต์เก้ายอด วันเนี้ยเปิ้นสักแล้วปุ๊บนี่นะ ออกจากไอ้ขัดราชวัตรปุ๊บเนี่ย อาจ๋ารย์ตี้เปิ้นสัก เปิ้นจะเอามีดฟันตังหลังละ เปิ้นลองครูหื้อเลยเนาะ แล้วเปิ้นบอกว่าจะไปลองครั้งตี้สองเน่ออี้นะ อ๋อ คือจบตี้นี่ ถ้าไปลองครั้งตี้สองบ่ฮับฮู้อะ บางท่านบางคนบ่ฟัง ไปแถวบ้านท่านรองบ่ายเนาะ กิ๋นเหล้าเนาะ ปี๋ใหม่เนาะ ฟันก็เข้าแต๊อะ อ๋อ อันเนี้ยเปิ้นบ่เจื้อ บ่ได้ลบหลู่ นะครับ อันนี้เป๋นสิ่งตี้ ครับ เกยเกิดขึ้น เกยเกิดขึ้น ในอดีตตี้ผ่านมา ครับ ในโบร่ำโบราณ เปิ้นจะมีก๋านสักยันต์ ครับ วันพญาวันนี้ ครับ หรือว่าจะฮับขันตั้ง ครับ ฮับขันครู ครับ ใผจะไปฮับครูบาอาจ๋ารย์ ต๋นใด วันพญาวัน องค์ใดตี้ไหนก็ต้องไปวันพญาวันนี่เนาะ ครับ วันพญาวันนี่แหละ อันนี้เพื่อว่ามันเป๋นวันมงคลตี้สุด เป๋นวันมงคลนะ เป๋นวันมงคลนะครับ เป๋นวันดี บางคนก็ไปซื้อรถซื้อลาเนาะ บางคนก็ไปอะหยังทุกสิ่งทุกอย่างตี้มันเป๋นมงคลอะ จะไปวันพญาวันนี่แหละ วันพญาวัน โดยมากคนเมืองเจียงใหม่ เมืองเหนือนี่นะ เดือน 7 ปี๋ใหม่เมืองเนี่ย เปิ้นจะบ่เยียะหยัง เพราะมันเป๋นเดือนกี้ มันบ่ใจ้เดือนกู้ จะขึ้นบ้านใหม่ จะแป๋ง จะเป๊กตุ๊บวชพระ จะนกเปิ้นยังบ่แป๋งฮัง จะงดเนาะ จะงดหมดอะ แต่วันพญาวันนี่ทำได้ ทำได้วันเดียว ทำได้วันเดียว นะ อันนี้ก็เป๋นความเจื้อ เป๋นความเจื้อของคนพื้นบ้านล้านนาของเฮา ของปราชญ์จาวบ้านบ้านเฮาเนาะ ปราชญ์จาวบ้าน ฮะ เวลาขึ้นขันครูหยังแป๋งเรียบร้อยแล้วนะ เปิ้นก็จะเอา บางท่านบางคนเนี่ย เปิ้นก็เอาผลหมากรากไม้เนาะ ไปถวายครู ขันใหม่นี่นะ ฮะ ไปถวายครู บางตี้บางแห่งก็มีไก่กู้ มีน้ำอมฤตตวย มีเครื่องสังเวย เปิ้นจะเอาไปไหว้ครูวันตี้ขันใหม่นี่นะ วันพญาวันนี่เนาะ วันพญาวัน ฮะ อย่างป้อหนานไกรสอนนี่ก็จะไหว้ครูวันนั้นน่ะ นะ เปิ้นจะแป๋งน้ำขมิ้นส้มป่อยมาก๊อกนึ่ง จะเอาไหว้ครูเฮาเป๋นครั้งแรกตี้ไอ้ขันใหม่นี่นะ ฮะ ส้มป่อยเนี่ยจะใส่เจ็ดข้อ อ๋อ ใส่เจ็ดข้อ เจ็ดข้อ ก็เจ็ดจื้อตวย ว่าตวย อ๋อ เปิ้นมีจื้อหยังพ่องอ่ะ เสนารอดข้อตี้นึ่ง อ๋อ กอดนางนอน หัวเรียงหมอน ปิมปาไห้ฮัก กูจักจั่งไรออกหนี ฮ้ายก่อนดีลูน ปารมีบุญปกห่ม ว่าเจ็ดจื้อเจ็ดข้อ เอาเข้าใส่ในแก้วในก๊อกในสมุดน้อย อ๋อ นะ ฮะ แล้วก็เอาโยงขันครูเฮา โยงก็คือก๋านปู๋จาเนี่ยเนาะ ปู๋จาเฮามีดาบโบราณ มีหยังกา มีขอจ๊าง มีหยังของขลังตังหลาย เอามาสละสลงหมด นะ ข้าวเหนียวป่อยนะ เอามา ฮะ พรมมาล้างมาสละสลง หื้อมันเป๋น หื้อมันเกิดฤทธีเตจะ เกิดอิทธิฤทธิ์มงคลเกิดขึ้น เป๋นสิริมงคล นะ บ่หื้อมันเสื่อมมันหายไป เออ บางท่านบางคนอย่างของป้อหนานเนี่ย ป้อหนานนี่ ทวดนี่เป๋นขุน เป๋นผู้เอ้ยขุน อ๋อ เปิ้นละมีดดาบไว้หื้ออันนึ่ง เอาไว้ใส่ขันครู ประมาณฆ่าบ่ได้พระอาจารย์ เก่าขนาดอะ เออ เฮาก็เอาใส่ขันครูเฮา แล้วพร้อมนำข้าวเหนียวส้มป่อย จื้อเจ็ดข้อ ส้มป่อยเจ็ดข้อเนาะ เรียบร้อย เฮาก็ตั้งนะโม นะ ตั้งนะโมแล้วก็ว่า อะหัง วันตามิ พุทธกุณัง ธัมมกุณัง สังฆกุณัง สิปปะกุณัง อาจาริยกุณัง เม นาถัง สรณัง คัจฉามิ สัพพะอันตรายโย วินัสสตุเม สาธุ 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 พิษณุครูบาอาจ๋ารย์ สถิตอยู่วิมานคามหลังเอก เหนือฟ้าเมฆปายบน รังสิญาโยนวายแว่น นั่งนิดแต้นแก้วเรืองลาย มีคิงผายองอาจ ดูวิราชงามต๋า ม่านแพอากาศกว้าง แลสล่างปึงเปา อสรสาวแห่งอ้อม ปริวารล้อมลุมลา เจิญเจ้าลงมาผายแผ่ มาปั๋นแม่ตุลิยนต์ สะปะนนถี ม่วนดังตะต้วนละเมาใจ๋ พิณเจ็ดสายลาบลู่ อสุปิ ละหุปิปุ ดังดีดเสียงประณีตวอนนำ เป๋นระบำตี๋ต้อง สะล้อท้องเจี๊ยะเจี๊ยะ พร้อมปี่เกี้ยวเสียงสวรรค์ ปี่ทาลมโลกังดังดีด เสียงประณีตวอนคาง เจิญเจ้าจอมผางยศยิ่ง มาหลิ่งน้ำอ้อไหลริน เอามนต์อินติ๊บเสกไหว้ ออ อะ อา อิ สีตาจ๋ำแม่น อุ อุ แก่นภาษา เอ โอ พญาจ๋ำไว้ สัพพะจังไรจุ่งฟั่ง หลีกหนีห่างเร็วปาน นั้นจุ่งจักมี ไจยะสิทธิกัมมัง สัพพะปะปัง วินาสสันตุ สิทธิจิตตัง สิทธิกัมมัง สิทธิกาลิยะ ตถาคโต สิทธิเตโช ชโย นิตัง สิทธิลาโภ นิรันตรัง สัพพะสิทธิ ภะวันตุโว สาธุ สาธุ อันนี้เปิ้นฮ้องอะหยัง กำขึ้นครู กำขึ้นครูหรือไหว้ครู ไหว้ครู เนาะ นะ หลังจากตี้เฮาไหว้วันพญาวันขึ้นครู เปลี่ยนขัน เปลี่ยนดอกหยังหมดแล้ว ทุกวันพฤหัสเฮาก็มาไหว้ธรรมะ อ๋อ เพราะว่าป้อน้อยป้อหนานเนี่ย อย่างป้อหนานไกรสรเนี่ย บางทีไปงานอวมงคลเนาะ งานศพ ป้อหนานตัดกำตัดเวรมีกรรมอย่า อ๋อ ตัดผัวตัดเมียอย่า เออ คนบ่มีขันครูเนี่ยมันได้ มันจะเข้าตั๋วเนาะ เออ มันจะแพ้ภัยตนเอง เฮาต้องมีขันครูไว้ เฮาไปตั้งพระภูมิเจ้าตี้อย่า เอาหนานรื้ออันเก่าขว้างเอาเน่ออย่า เฮาก็ต้องมีขันครูอะ คนธรรมดาเยียะบ่ได้ลูก แม่น แม่น เยียะบ่ได้ เฮาต้องใส่ชุดขาว ใส่จ๋ำศีลน่ะ อย่างดีเลย นะ ไหว้ครูไหว้หยัง เฮาก็ไปเยียะไปทำ นะ สิ่งเหล่านี้บ่ใจ้ว่าบ่เจื้อบ่ได้ลบหลู่ ของเฮาบ่หันตั๋ว ครับ ก็ต้องป้องกั๋นไว้ก่อน เออ ป้องกั๋นไว้ก่อน นะครับ เรื่องพระคาถงคาถาแถม เปิ้นจะเฮียนปี๋ใหม่เมือง เออ เฮียนใน จะเฮียนปี๋ใหม่เมือง เฮียนในวันพญาวันนี้เนาะ เออ วันเนี้ย สมัยเมื่อก่อนนี่ เฮาเป๋นเณร เฮาชอบเซาะหาหรอ เรื่องคาถาอาคมเนาะ คาถาอาคม เพราะสมัยนั้นมันบ่ใจ้ยุคดิจิตอลอย่างบ่าเดี่ยวเนาะ มันบ่ใจ้ เซาะหาคนเฒ่าคนแก่ หาใผเฒ่าๆ แก่ๆ ผู้มีบารมีผ่อหน้า มีฤทธีเตจะ เฮาจะเข้าไปหาแล้ว เข้าไปหา ถามป้อลุง ขอ คาถาก็ ขอเป๋นลูกศิษย์ลูกหา เออ ขอเป๋นลูกศิษย์ลูกหาเนาะ เออ เนี่ยละ เปิ้นจะเฮียนวันพญาวัน พระอาจารย์ เฮียนวันพญาวัน น่ะ น่ะ เวลาไปขอของดีเปิ้นเนี่ย อาจจะ ครับ ต้องมีขัน มีหยังไป เปิ้น มีขัน มีสวยดอก น่ะ เมื่อก่อนนี่บ่ใจ้แปง ขันครูนี่นะ ถามป้อลุง ขันครูจะเอาเต้าใด 50 ตางค์วะ โอ้ เวลาเฮาทำเนี่ย เฮาบ่มีเงิน 50 ตางค์นี่ ขันครูเฮา ครูเฮาจะบ่ขึ้นเนอะ เฮาต้องใส่ 50 ตางค์ก่อน แล้วมันเซาะยากกว่า 50 ตางค์แต่ก่อนนี่ เออ ก็มันก็มีอยู่ ก็มีอยู่เนาะ เออ เพราะเหรียญ ใจ๊เหรียญสตางค์เนาะ สมัยก่อนเนาะ ครับ สมัยก่อนเนาะ คนตี้บ้านเป๋นปราชญ์จาวบ้านเหมือนกั๋น ตี้บ้านป้อหนานไกรสร มันเกิดตี้นา ฮะ เปิ้นมีคาถา ฮูดปิ๊ดแมงป่อง ฮูดปิ๊ดงูน่ะ อ๋อ ถ้าบ่มีเงิน 25 ตางค์เนี่ย ครูจะบ่ขึ้น จะเป่าปิ๊ดบ่ออก อ๋อ ต้องมีขันครู 25 ตางค์ก่อน ใส่หั้นปุ๊บก็จะยงว่าเลย ฮูดปิ๊ดงูหยังกา ฮูดแมงป่องไงอะ ปิ๊ดสะปะ มันเป๋นปิ๊ดเนี่ยเนาะ เออ สะปะปิ๊ด สะปะภัยตังหลายเนี่ย เปิ้นจะทำด้วยอะหยังเปิ้น ขันครูของเปิ้นอะ ต้องขึ้นขันครูก่อน เออ ขึ้นขันครู อันนี้ก็เป๋นจารีตตี้น้อยอันนึ่งนะครับ ตี้มาเฮียนกั๋นวันพญาวัน เออ วันพญาวัน บางธาตุบางคน สุมาเต๊อะ ไปใจ๊ ไปเฮียนมนต์ดำพระอาจ๋ารย์ อ๋อ เฮียนคาถามนต์ดำ มนต์นี่มันมีตึงขาวตึงดำเนาะ ตู้ลองของร้ายนี่ อ๋อ แล้วมีครูบาอาจ๋ารย์หลายต้านหลายคนเปิ้นว่า ถ้าสูเฮียนนะ สูจะไปเอาไปเยียะหื้อใผเน่อ เออ ถ้าสูเอาไปเยียะนี่สูจะแพ้ภัยตนเอง ถ้าสูบ่เยียะหื้อใผเนี่ย สูจะกั้นกุ้งรุ่งเรือง อยู่จุ่มเย็น อยู่จุ่มเนื้อเย็นใจ๋ เงินไหลนองทองไหลมา จะอยู่จุ่มเย็นนะ มันจะดีกับตั๋วหำละ เออ ถ้ามีแล้วบ่เยียะหื้อใผเนี่ยนะ บ่หื้อไปกลั่นแกล้ง เออ บ่หื้อกลั่นแกล้งคนอื่น ไปทำร้ายเบียดเบียนคนอื่น ใช่ เออ อันนี้แหละ มันเป๋นคาถามนต์ดำ เปิ้นไปเฮียนในป่าจ๊ามาเหรอพระอาจ๋ารย์ อ๋อ วันพญาวันนี่นะ ต้องไปวันพญาวันนี่นะ ไปเมื่อคืนตวย เออ ไปเมื่อคืนตวย แล้วก็หื้อไปนอนปักธูปสี่แจ่ง แล้วก็ไปนอนบิดหลังต๋ามกั๋น เปิ้นจะลอยคาถาหื้อฟังนะ จ๋ำเน่อ จ๋ำเน่อ จ๋ำเน่อนะ ว่าโตยเปิ้น ว่าโตยเปิ้น เออ เรียบร้อยเปิ้นก็จะเอาหนังสือน้อยหื้ออัน แล้วก็แล้ววิธีปุ๊บ ต่างคนต่างไป บ่หื้อผ่อเหลียวมา บ่หื้อเหลียวผ่อหากั๋น ห้ามเหลียวมากั๋น เออ เออ บ่หื้อผ่อหากั๋น อันนี้ เออ อันนี้คือตู้ลองของร้าย วิธีสอนเนาะ สอน อันนี้มนต์ดำ เปิ้นจะเอากั๋นในวันเนี้ย วันพญาวันเนี้ย เนี่ยเป๋นจารีตตี้น้อยคนเมื่อก่อน เออ เนาะ เฮียนไว้ป้องกั๋นตั๋ว เออ แล้วมีแหมนึ่งพระอาจ๋ารย์ ปี๋ใหม่เมืองเนี่ย เปิ้นจะคัดเลือกทหาร อ๋อ อันเดี๋ยวนี้ยังมีอยู่ เปิ้นจะ หื้ออาบน้ำส้มป่อย หื้อมันรอดแคล้วคลาดจากก๋านจกเบอร์ขาว เออ เบอร์ดำเบอร์แดงอย่างเนี้ย อ๋อ จะมีวิธีก๋านทำเหมือนกั๋น เป๋นจะใดเนาะ ต๋ามเตียน เออ ละอ่อนหนุ่มตี้จะคัดเลือกปี๋ใหม่เนาะ เออ เออ ปี๋ใหม่เมืองเนี่ย ก็ลองฟังผ่อเน่อ เผื่อว่าจะมีวิธีก๋านตี้ว่าไปจับคัดเลือกทหาร แล้วมันจะบ่โดนใบแดงนี่นะเนาะ เออ จะได้รอด คนเมื่อก่อนเขากั๋ว มันเป๋นศึกสงครามหยังกะยะ ตังอะหยังพม่าเขมรหยังตี้เป๋นชายแดนหยังนั่นนะ ต้องไป เป๋นแมวดำแมวแดงหยัง รบทัพจับศึกเนาะ เออ เปิ้นกั๋วลูกไปเจ็บไปต๋ายอะกะ เปิ้นก็เลยแป๋งเตียน แป๋งเตียน แป๋งเตียนต๋าม นะ ปู๋จาเตียนเนาะ ปู๋จาเตียนนะ ปู๋จาเตียน อย่างวันพูกเปิ้นจะไปคัดเลือกเลยนะ เมื่อแลงนี้เปิ้นจะไปนอนวัดละ อ๋อ ละบ่หื้อปิ๊กเข้าบ้านละ ไปนอนวัดไปต๋ามเตียน จะสังเกตได้ว่าคนใดตี้เป๋นทหารจะจกเบอร์ได้เนี่ย เตียนจะแตกตับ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  อ๋อ อันนี้เสี่ยงทายเนาะ เออ มันเป๋นผญาภูมิปัญญานะ ต๋ามเตียนเสี่ยงทาย เออ คนเฒ่าคนแก่ว่า เออ คิงนี่ต้องรอดไปอ่ะ ต้องได้เป๋นแน่อ่ะ เออ เออ เตียนมันแตกตับแตบตับแตบ เหมือนกับ อ๋อ เปิ้นก็ถ้าจะว่าเป๋นเปรียบเหมือนกับเสียงปืนนี่เนาะ เออ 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 คนเฒ่าคนแก่ว่า คิงนี่บ่รอดเด้อ ต้องได้เป๋นแน่อ่ะ เออ เออ ก็ได้เป๋นแต๊ เนี่ย ปี๋ใหม่เมืองเนี่ยมันจะเป๋นอย่างเงี้ย แล้วจะมีแหมอันนึ่ง คนจาวบ้านล้านนาของเฮาเนี่ย แต่ละปี๋เนี่ย เปิ้นจะบอกในหนังสือปี๋ใหม่เมืองว่า คนวันจันทร์มีเคราะห์ คนวันติ๊ดมีโจคเนี่ย เปิ้นก็จะต๋ามเตียนเหมือนกั๋น ปู๋จาเตียน เออ ปู๋จาเตียนนะ มีอะหยังพ่อง ปู๋จาเตียนนี่ มีป้อน้อยป้อหนานเนี่ยกะ เป๋นคนทำ เออ มีเตียนอะหยังพ่องอ่ะ สืบจะต๋า ลดเคราะห์ ฮับโจคเนี่ยกะ อ๋อ สามอย่าง เออ สามชนิด สามอย่าง ครับ สืบจะต๋าก็คือต่ออายุเนาะ ครับ ลดเคราะห์ คือหื้อป๊นเคราะห์ป๊นภัย ปู๋จาโจคก็หื้อมีโจคมีลาภ ฮับโจค สามอย่าง สามอย่าง ต๋ามพร้อมกั๋น ไปต๋ามตี้ไหนอ่ะ ต๋ามหน้าบ้าน บ้านเฮาก็ได้ ตี้หน้าไอ้พระ หน้าพระพุทธเจ้า พระพุทธเจ้าบ้านเฮาก็ได้ นะ แล้วก็ต๋ามในวัดในวาแค่นดี ในวัดในวา ดี ต๋ามวันปักปี๋ ปักปี๋กะ ครับ วันปักปี๋ บ่ใจ้วันพญาวันเนาะ บ่ใจ้ บ่ใจ้ อันนี้ต๋ามวันปักปี๋ ครับ เพราะเป๋นวันเริ่มต้นปี๋ ครับ อันนี้แหละครับ คือจารีตฮิตฮอยเจียงใหม่บ้านเฮา เมืองเหนือนะครับ เฮาจะทำเงี้ยกู้ปี๋นะครับ ตี้ว่าเฮาจะต้องเปลี่ยนขันครู เปลี่ยนอะหยังเนี่ย ต้องทำทุกปี๋เลย ต้องทำทุกปี๋ ครับ ครับ เพราะฉะนั้นก็เป๋นประเพณี ครับ ตี้เป๋นความเจื้อของ ความเจื้อ จาวบ้าน ครับ ปราชญ์จาวบ้านตี้ ครับ เปิ้นมีหนังสือก้อม หนังสือก้อม มีปั๊บตี้ถ่ายทอด ครับ นะ สืบทอดกั๋นมาเนาะ ครับ ครับ นะ บ่าเดี่ยวหายาก พระอาจ๋ารย์ ครูบาอาจ๋ารย์หายากแล้ว หนังสือ หนังสือเนี่ย หนังสือปากกระตือนล้านนานี่นะ หายาก บางท่านบางคนอ่านบ่ได้ มีแต่อ่านบ่ได้ คนสมัยนี้อ่านบ่ได้ มีน้อยตี้สุดตี้อ่านได้ อ่านกำเมืองบ่ออก ครับ ภาษาล้านนา หนังสือเมืองนี่นะ เขาเป๋นอักขระเนาะ ครับ อักขระล้านนา เออ กะ ขะ คะ ขะ ปะ ผะ ปะ มะ อย่างนั้น ต๋อนตี้เฮาเฮียนเป๋นเณรเนาะ เป๋นเณรน้อย โอ้ ตุ๊ลุงเปิ้นด่าเปิ้นบุกหัวนะ ต๋อนตี้เฮาเฮียนนี่นะ โอ้ เปิ้นสอนขนาด ฮะ เฮียนผสมไม้ผสมอักขระอย่างนั้นแหละ เอามาเตศน์ธรรมนี่ เอาตุ๊ลุงนั่งตังบนเนาะ เอาป้อหนานนั่งเป๋นเณรน้อยนั่งเตศน์ธรรมอะ ตั๋วใดบ่ถูกเปิ้นใส่หัวโป๊กอะเหรอ ฮะ เออ เปิ้นฮู้หมดอะ ตุ๊ลุงเปิ้นจะ เฮาว่าไปเถิงต๋อนไหน เฮาว่าบ่ถูกเปิ้นฮู้หมดเหรอ เฮียนจากวัดเนาะ เฮียนจากวัด ตุ๊ลุง ครับ ครูบาอาจ๋ารย์เจ้าเปิ้นสอน ครับ เป๋นขยมพ่อง ครับ เป๋นพระน้อยพ่อง ครับ ครับ ก็ได้ฮู้หนังสืออักขระล้านนา หรือ ครับ อักษรล้านนามา ครับ เถิงจะอ่านออก บ่าเดี่ยวนี้บ่มีแล้ว มีอยู่ อาจจะน้อย เออ น้อยลง นะ ป้อน้อยป้อหนานสอนกั๋นเนาะ ก๋านฮ่ำก๋านเฮียนอย่างตังหลาย ตังหลายพระอาจ๋ารย์ อย่างเฮาเมื่อก่อนเฮาเป๋นเณรเป๋นหยัง เฮาไปเฮียนพระคาถาเนี่ย มันขลังนะพระอาจ๋ารย์ มันขลังเนาะ ขลัง แล้วบ่าเดี่ยวมันบ่ขลัง เป๋น เพราะว่า จะใด เฮาไปหลอดใต้เสื้อใต้ผ้ากล้วยงำเครือก็อะ กล้วยมันเป๋นเครือ เฮาไปหลอดเนาะ เออ ฮาวผ้าฮาวเสื้อ เฮาไปหลอด หลอดปื้นขัว หลอดปื้นขั้นไดอะ ทำหื้อมันเสื่อมไป มันเสื่อมไป เออ แล้วมันเลยบ่ขลัง บ่ขลัง เออ เมื่อก่อนนี่ขลังนะ เพราะว่ามัน แต่สมัยก่อนมันมีสะพานลอยเหรอ ใช่ มันขลัง เมื่อก่อนนี่ เวลาเฮาไปเนี่ย เป๋นบ่าเฮงนะ เปิ้นก็เป่าเนาะ บ่าเฮงไข่ป๋า บ่าเฮงป๋าม่าน เออ แต่สารเนี่ย เปิ้นลาบ ตี้มันเป๋นแก่นปลุกปลุกลักต๋ามง่อนต๋ามคอนี่นะ เออ เปิ้นลาบสาร ฮักษากั๋นโดย ลาบสารเนี่ย วิธีพื้นบ้าน ถ้าคาถาดีๆ พระอาจ๋ารย์ ถ้าเปิ้นลาบ เปิ้นเอาปู๋นใส่ตั๋วเหรอ ปู๋นเมืองนี่นะ ปู๋นตี้เปิ้นเคี้ยวหมากเนี่ย เออ เปิ้นเอาใส่มีดหมอน้อยๆ นี่ เปิ้นสับ สับ สับใส่คาถาตวย สับ แล้วก็เปิ้นเอา เสร็จแล้วเปิ้นจะเอาใบปูน้อยๆ เนี่ยเข้าแมะไว้หั้น วันพูกเมื่อเจ๊า พระอาจ๋ารย์ ฮะ วันพูกเมื่อเจ๊า จะเหมือนกับเฮาหัวตกหมอนนี่ อ๋อ เนี่ยความขลังของเปิ้นน่ะ เออ หัวตกหมอนคือมันเจ็บ ครับ เหลือเวลา 2 นาที เออ พระอาจ๋ารย์ เนาะ อันนี้ เออ นี่คือก๋านตี้คนเมืองบ้านเฮา ครับผม ได้มีวิธีตี้ ครับ ได้เฮียนฮู้ตางด้านคาถาอาคมก็ดี ครับ ก็จะมาเฮียนฮู้กั๋นในวันพญาวัน ครับ วันพญาวัน ครับ เพราะนั้นต๋ามตี้ป้อหนานไกรสอนได้บอกกล่าว ครับ สาระ ครับ ประเพณีวัฒนธรรม ครับ ในมุมของจาวบ้าน ครับ ตี้เป๋นปราชญ์จาวบ้านก็คือ ครับ เป๋นป้ออาจ๋ารย์หรือมัคนายกก็ได้ ครับ มัคคายกก็ได้เนาะ ครับ ครับ ของวัดอินทขิล ครับ แล้วก็ยังได้เป๋นดีเจสถานีวิทยุ ครับ FM ของวัดพระธาตุดอยสุเทพก็คือ 98.0 ครับ แล้วของวัดฝายหินนี่ก็คือ 104.50 ครับ ก็ได้อู้จ๋าภาษากำเมืองเนาะ ครับ ได้บอกกล่าวเรื่องราวต่างๆ สาระประโยชน์ของคนเมืองหื้อ ครับ ท่านผู้ชมได้ฮับฮู้ ได้ยินได้ฟัง ครับ วันนี้ได้มีโอกาส ครับ ได้มาสนทนากั๋น บอกกล่าวเรื่องราววัฒนธรรมประเพณี ครับ ของปราชญ์ล้านนา ครับ ในมุมของปี๋ใหม่เมือง ครับ นะ สงกรานต์ หื้อท่าน ครับ ผู้ชมได้ฮับชมฮับฟังกั๋นแล้ว ครับ ก็คงจะได้สาระประโยชน์ต๋ามเวลาตี้ ครับ ก๋ำหนดไว้เนาะ ครับผม ก็คงจะมาเถิงช่วงท้ายของรายก๋าน ครับ เพราะนั้นอยากจะฝากอะหยังเถิงคนจาวเหนือบ้านเฮาว่า เอ๊ะ เฮาจะฮักษาประเพณีฮีตฮอยแบบเก่าโบราณเนี้ย สืบทอดกั๋นไปจะได้ดี เพื่อตี้จะบ่หื้อสูญหาย ครับ เจิญ อันนี้ ป้อหนาน ป้อหนานก็เปิดโอกาสหื้อกับเยาวชนคนรุ่นใหม่นะครับ คนทั่วไปนะครับ ตี้มาเฮียนฮู้เรื่องของจารีตฮีตฮอย เรื่องของพระคาถงคาถา เรื่องของอะหยังของโบราณตังหลายเนี่ย เจริญพร ครับ ก็จะฮับปรึกษาแล้วก็สอนหื้อ แนะนำ ฟรีๆ สอนหื้อ บ่ได้เสี้ยงตังค์หยัง โอ้ นะ สาธุ สาธุ หรือว่าจะเข้าไปตี้เฟซบุ๊กของป้อหนานไกรสอนก็ได้ เออ หัวใจ๋พระศรีวลี ณ ชาลิติ อ๋อ เข้าไปดูได้ จื้อเฟซบุ๊กเนาะ ครับ หัวใจ๋ พระศรีวลี ณ ชาลิติ หัวใจ๋พระศรีวลี ณ ชาลิติ เออ นะ เข้าไปตี้เฟซของป้อหนานก็ได้ ไปฮ่ำไปเฮียนฮู้ อยากจะฮู้เรื่องของจารีตฮีตฮอย เรื่องกระท่องกระถา เรื่องของประเพณีวิธีกรรม เรื่องอย่างคนโบราณตังหลายเนี่ย อันนี้ก็น้อมเจิญเลยครับผม สาธุ ครับ อนุโมทนา นี่ก็คือเป๋นช่องทางในก๋านตี้จะจ้วยกั๋นสืบทอด ครับ ฮักษาขนบธรรมเนียมประเพณีวัฒนธรรม และจะได้ฮู้เถิงตี้ไปตี้มา ครับ เป๋นเหตุเป๋นผลกั๋นจาใด อันนี้ก็ไปเฮียนฮู้กั๋นได้ ครับ สำหรับวันนี้รายก๋านข่าวสารพระพุทธศาสนาจาวเหนือ ก็ ครับ หมดเวลาแล้ว ก็ต้องอนุโมทนา ครับ ขอบคุณป้อหนานไกรสร กันทา ของป้อมรรคนายกวัดอินทขิล จังหวัดเจียงใหม่ ครับ มา ณ โอกาสนี้ ครับ แล้วก็ขอเจริญพรท่านผู้ชมทุกๆ ท่าน ขอหื้อมีความสุขความเจริญ สมปรารถนาทุกประการทุกท่านทุกคน ก็ต้องลาไว้แต่เพียงเท่านี้ พบกั๋นใหม่ในโอกาสหน้า สำหรับวันนี้ขอเจริญพร สาธุ